আপনারা আইছইন নি? চুপ, বেয়াদব। আসসালামু আলাইকুম। তারা আইছইন। আপনার কিতা সমস্যা? একটু খুলিয়া কউক্কা। ও, আমার ফুয়াগুতারে লইয়া আইছলাম। ওগু প্রতিবন্ধী। এই, আর কওয়া লাগতো নায়। আমি বুঝছি। যার কেনে, যে জাগানো বইয়া পেশাব করাত লাগি যায় কেনে। বুঝতো না, জাগা বুঝিয়া উনিয়া তো মুততে অইবো। না, যে জাগানো বই গেলায় গিয়া, তারার কিতা দোষ? তারার লগে কেনে লাগাত যাও? এই, আমার মিষ্টি কই? মিষ্টি দে, মিষ্টি দে আমার। মিষ্টি? আল্লাহ, আমার ভুল অই গেছে, মিষ্টি আনছি না তো। এরে, আপনারা মিষ্টি আনছইন নি? জি না, আমরা তো মিষ্টি আনছি না, মিষ্টির টেকা দিলাইমু নে। হ্যাঁ, মিষ্টির টেকা? আচ্ছা, আনমু নে। তারা কইরা মিষ্টির টেকা দিলাইবা, আমি রাইত আনিয়া থইমু, আপনারা খাইবা নে আইয়া। অখন ও ফুয়াগুতার মায়ে একটু খেয়াল করউক্কা। ভালা অইবো, ভালা অইবো, ভালা অইবো। কিন্তু অনেক খরচপাতি আছে। খরচপাতি আছে, দিতা পারবা নি? দিমু, দিমু। দিবা, দিবা, তারা খরচপাতি সব দিবা, ফুয়াগু ভালা অইতো। তারা চার একটা, এক লঙ্গা গরু অইতে অইবো। হ্যাঁ। এক দামে। এক দামর গরু। কুনু দামাদামি করা যাইতো নায়। চলতো না। বাদর বার আইতে আর একটা ছাগল লাগবো। হ্যাঁ, ছাগল। আও, কুনু দামাদামি চলবে না। চলতো না। কিতা তারারে অইবো নি? অইবো নি? যেতা লাগেও দিমু, আমার ফুয়াগুতা খালি ভালা অইতো, আমি অখানতা চাইয়ার। ওই, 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 দিবা, দিবা, গরু দিবা, ছাগল দিবা, বকরি দিবা, মুরুগ দিবা, আঁশ দিবা, ডিম দিবা, হকলতা দিবা তো। ভালা অইতো। ভালা অইবো নি তে। এ কাসিম, এক বোতল পানি লই আয়, এ কাসিম। যেহেতু লই আইছি। কাসিম, লো, লো বোতল দে। যা, যা, তুই ভিতরে যা। হারামজাদা। ধরো, তিন বেলা গোসল করাইবায়, পানি ফুরাইয়া অগুন দিয়া, বুঝছো নি? দিলাও, মিষ্টির টেকা দিলাও। আল্লাহ জানো। যাইতা গিয়া, যাইতা গিয়া, আল্লায়, আল্লায় ভালা করতা। আরে বাবা। যাও, ভালা অইবা, যাও। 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 যাও, ভালা অইবা। হ্যাঁ? গেছে কিনি? গেছে কিনি? যে বাটে দমক মারছো, আমি কই হাছাউ কেউ আইলা না কিতা লগে? হাছাউ লগে কেউ আছলা নি? হুনো, বেক না ধরলে বিক মিলে না। ইখান বুঝতায়। বুঝছি। কত, কত? তোমার তো আবার খাইছলত খারাপ। কত পাইবায় নে পরে? 101 টেকা মনো অয়। 101 টেকা? এ, মনো অয় নি তোমার কাছে? এরা গরু দিবো আনিয়া। এরা গরু কিতা? একবারে মিঠাখান পর্যন্ত দিতে রাজি। দেখি আর কেউ আয়নি। কিতা বা, কই গেছলায় দুজন? না, ও ফিরানির বাড়িত গেছলাম। কোন জাগার ফিরানির বাড়ি? জানইন না নি আপনে? ও বন্ধু মদরিছ মিয়ার বউ যে নয়া ফিরানি অইছইন, ও তান কাছে লইয়া গেছি। দূর ও ফিরানি, ইগুরে ডাক্তার দেখাও বা, ইগুরে ফিরানির কাছে কিতা লইয়া যাও? তা ফিরানি টিরানি আইজ আছে নি দুনিয়ায়? না, দুই তিনজনে হাল্লা কইয়া কইলা, ডাক্তার তো বহুত দেখাইলায়, তে একবার যাও গিয়া ফিরানি বেটিরে দেখাইলাও, মনে কয় কমলে কমি যাইতো পারে। বালা ডাক্তার দেখাও, বালা ডাক্তার দেখাইলে এমনে সুস্থ অইযিবো। দুনিয়াত ফিরানি উরানি ইতা কিচ্ছু নাই, ইতা অইলো বগাস, আন্তাজি। না, না, আপনে মনে কয় বুঝ পাইরা না, বউত মানুষ যাইরা, খালি আমি একলা যাইয়ার নি, বউত মানুষ যাইরা, উপকার পাইরা দেখিউ তো যাইরা। ওবা, বেটি ফিরানি অইবো কিলা? বেটিরে আমি জীবনেও দেখছি না নামাজ কালাম পড়তে। বেটিয়ে কিতা নামাজ কেউরে দেখাইয়া পড়ইন নি? নামাজ কিমান পড়ে, আমরা কিন্তু দেখি না। আচ্ছা, যাও, চেষ্টা করো, যাও, যাও। চেষ্টা করতে পারো। বেটি এগু ভন্ডামি বেটির লগে লাগাল পাইছে তারা। আসসালামু আলাইকুম। তারার কিতা সমস্যা জিগাও? সমস্যা কিতা আপনারার? সমস্যা অইলো গি, আমার অউ বইনগু আগে পড়ালেখাত বড় ভালা আছিল, খুব ভালা পড়ালেখা করতো। ইদানিং অউ মোবাইল একটা দিনে রাইতে খালি টিপায় আর কানর লগে লাগাইয়া একলা একলা কিতা মাতে। বাদর গালা, আমি কইরাম। খাইছলত তো খারাপ তুমরা করো। কেনে মোবাইল আতো দেও আগে? পাস করিলিতো করিয়া কিতা মোবাইল আগে দিতায় নি? বন্ধ করো, সবটা ঠিক অইবো। হ্যাঁ, ঠিক অইবো নি? কিতা করা লাগবো আপনারা? কালা মুরগির ডিম লাগবো, এক রঙ্গা মুরগা লাগবো, এর বাদে অউ আওয়া ফাতিল লাগবো, আর এক গেজা চেরাগ লাগবো, এক প্যাকেট আগরবাত্তি, একটা গোলাপ জল। ইয়া, ইতা কইলে তো লগে লইয়া আইলাম নে। লগে লইয়া আওয়া লাগতো না, অগুতর দাম ধরিয়া দিলেই বা যান, আর আমি করমু, আমিও তান খেদমতো আছি আর কি। ভাই, আমারে খানোখা লই আইছো, আমি ইতা বিশ্বাস করি না। আস্তে আস্তে, সমস্যা আছে। ইনো বিশ্বাস না করলে ক্ষতি করতো পারে, বুঝছো নি? তাই বুঝছে না। ইতা তাই কর না, তাইর লগর অগুন্তে কইরা। ইতা 5 বছর অইগেছে, তাইর রক্তর লগে মিশি গেছে এরা। আমারে তারা মাততে দের না। সাতাইলাইর আমারে। হুরাইন ল, হুরাইন লিয়া বাড়িয়া দেই তারে। হ্যাঁ, রক্তর লগে মিশি গেছে। হুরইন দি বাড়ি। এরে, বাইচ্চা মানুষ আমার মুখে দিছে। চুপ থাকো, মুখ বন্ধ করি বও। হুরইন দি কিতা করা লাগবো? তাইরে বিচার করা লাগবো। ভাই, তোমারে কইলাম না নি, ইতা বিশ্বাস করা ঠিক। এই বেটি, মাতিও না। আসলে তো তুমি বেয়াদব, বেয়াদব। কার সামনে কিতা কইরা জানো নি? হ্যাঁ? তোমারে না কইলাম মাততায় না। তাই মাতের না, তাইর লগর অগুন্তে মাতাইরা, ইতা রক্তর লগে মিশি গেছে। এরে, হুরনির হিসার জারতো পারতো না, বাইচ্চা ফুড়ি বড় কঠিন হিসার, অইন্য বায় খাটানি যায় না নি। যাইবো, ও বাও, তারার লগে বুঝি লই আমি। ও, আচ্ছা, মুরুগ আরোকটা লাগবো। এক লগে মুরুগ দুইটা লাগবো। হ্যাঁ? মুরুগ কিতা তাইন খাইতা নি? তুমি বাকি গেলা কও। না, না, মুরুগ খাইবা কিলা? ইনো বউত বিষয় আশয় আছে। ইতা তো কঠিন কাম, পারবা নি তারা। পয়লা নম্বর অইলো, একটা মুরুগ নিশি রাইত, রাইত 3টার সময় আধাখান গোসল করিয়া, পুকুরি থাকি নাইয়া, তিন রাস্তার মুখো ছাড়িয়া, এক রুশে কুয়ায় বাড়ি দিতে, পিছেদি ডাকবো, "খাড়া, খাড়া", চাওয়া যাইতো না। আরেকটা মুরুগ, আরেকটা মুরুগ, আবার আরেক রাইত 3টার সময়, অউ অলা ডিম, মুরুগ সহ এখানো তিন রাস্তার মুখো, একই টাইমে, একই সময় দেওয়া, পিছেদি ডাকবো, চাওয়া যাইতো না, পারবায় নি? পিছেদি কে ডাকবো? ইতা ডাকবা, বউতে ডাকবো, চাইলেও কিন্তু মারিলিবো থাবা মারি। হ্যাঁ? মারিলিবো? না, না, ইটা আমি পারতাম নায়। ও ভাই, ও ভাই, আমার ডর করে নাই, আমরা বাড়িত যাই। হ্যাঁ, ডর হাবাইছে, ডর হাবাইছে, ও অখন বুঝিলিছে, বুঝিলিছে যে কাম অইছে, আর ও ডর হাবাই গেছে। ওই, আমি কইছলাম, ও, ইগুরে বউত বড় দিনে কুনতা ধরছে। হ্যাঁ। পড়ালেখা এখন কিতা করা যায়? ইগু না করলে না তো অইতো না। এখন এক কাম করি, আমি পারতাম না, ইগু দেওয়ার কুনু ব্যবস্থা নাই নি? আছে। আমিও তো দেই, ও তো মানষে আমারে গছাইয়া যায় কি। আমি পয়সা দিলাই, আপনে দিলাইবা নে। দিলাইতা নি? তে আচ্ছা, দিলাউক্কা। পয়সা দিলাই। না রে বাবা, আমার কিচ্ছু অইছে না, আমরা বাড়িত যাই। বুঝরে না, তোরে ইতা অগুই কর। না, না, তার কথা বিশ্বাস করি না। শয়তান, শয়তান। ও যা আছে, অগুন সব কিনউক্কা কিনিয়া আপনে খরচ করিলিবা নিজে। আচ্ছা, আমি অগুন করার বাদে 7 দিন বাদে আইও। তার বাদে তাবিজ একটা দেওয়া অইবো। অউ তাবিজ তাইর লগে সব সময় রাখবা। ইয়াল্লা। আর ক্ষতি করতো না। আচ্ছা, অখন যাওগি। ছাড়ি দিব। সালাম একটা দিয়া যাওগি। সালাম দে, সালাম দে। সালাম দেও। সালাম দে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আট, আট, আট। জলদি আট। আর করে দি যাইস না। আর বাপ ধরিও না, আর বাপ ধরিও না। গেছে কি? গেছে। বাপ রে, এক রঙ্গা মুরুগ, কালা মুরুগ, বললা বাপ ধরা চিনো। আমারে ও বেইজ্জত, যে ব্যবহার, তুই তুকার, আমি তুমার স্বামী, আমার লগে তুই তুকার করি মাতা, আল্লার গজব পড়ি যিবো। ও, সোনার মাই, এক কাম করো, আমার জাগাত তুমি বইয়া দেখো কতখানি আরাম লাগে। হুন গো বইন, দেখছত নি? দেখছত নি? কত বড় একটা জিন তোর লগে লাগাইল। ইটা বুঝলে না তুই? ও ভাই, হ্যাঁ? তুমার একটা কথা কইতাম। আমি খালি কেনে তুমার মুখেদি চাইয়া কিচ্ছু না। কেন? আমি তো পড়ালেখা করি। ইতা সব ভন্ডামি। তুই কিতা কস? তুই কিরাকি বলতে কিচ্ছু নাই ভাই। তুমি ইতা বিশ্বাস করিও না, ইতা সব ভন্ডামি। বেটি দেখছস না, চোখ বন্ধ করি কততা কইলো। বেটির লগে পাঁচ সাতটা লাগাইল আছে জিন। ইতা সব ভন্ডামি। ইতা ফিরাকি ওরাকি কিচ্ছু অয় না। আমি তো পড়ালেখা করি না, তুমি আমারে বিশ্বাস করো না। আস্তে মাত, আস্তে মাত, বেটি হুনলে সমস্যা আছে, তোর ক্ষতি করিলিবো বে। বিশ্বাস করো ভাই, আমার লগে কিচ্ছু লাগাইন না। আমি ফোনে মাতি দেখি তুমি মনো করছো নি আমার লগে কিচ্ছু লাগাইন? আমার লগে কিচ্ছু লাগাইন না। আচ্ছা যাও, আইজকে থাকি আমি আর ফোনে মাততাম না। তবু তুমি ইতা বিশ্বাস করিও না ভাই, ভন্ডামি, ইতা সব ভন্ডামি। হাছা কইরে নি? তুই নু দিনে রাইতে পড়া লেখা বাদ দিয়া খালি ফোনে মাতস আর একলা একলা কিতা মাতস। আমি তো অতা চিন্তা করিয়া বাদে কই, মনো কয় কুনতা লাগতো পারে। আমার আরক বন্ধুয়ে কইলো অউ ফিরানির কথা, এরলাগি বেটির গেছে লইয়া আইছি। বেটিও তো অনেক জিনিস মাতলো, কিতা দুন ধরিয়া ধরিয়া মাতে, আমি তো এরলাগি বিশ্বাস করছি। ই টেকা কেনে দিলা? ইতা টেকা তারা খাইবো, ইতা চালান উলান কিচ্ছু দিতো না তারা। ইতা তুমি বিশ্বাস করিও না ভাই। ওই, ওই, তোর কথা হাছাও অইতো পারে, এরলাগি তো আমি টেকা দিতেউ খুব পারি লইলিছে বেটায়। বেটাও মনো কয় ইটার শরিক আছে। না, আমি ফলো করমু। যুদি দুই নম্বরি ধরা পড়ে, তে দেখবে, এর সঠিক একটা জুয়াব আমি দিমু, এগুরে শিক্ষা একটা দিমু আমি। তুমি বুঝো না নি ভাই, তারা যুদি সত্যি ফিরাকি অইতো, তাইলে কিতা তুমার কাছ থাকি টেকা নিলো নি? আর অউ মুরগি, ছাগল, ইতার কথা কইলো নি? না, না, তুই হাছা কথা কইছস। আয়, তোরে বাড়িত দিয়া না নি, আমি ওটার একটা পাত্তা লাগাইতাম অইবো। হাছায় মিছায় মাতিয়া মানষর গেছ থাকি মুরুগ রাখো, মুরুগ আনিয়া দে মানষে খাইতে তো একটু হয় না, হিদিন ওলা। বাপ রে, জুড়া মুরুগ দিল। কই, খাইয়া তো তুমি মুটো অইরায় আর আমি খাটো অইরাম, আমার বেলা খালি শিরা, শিরা। আমি কিতা একলা খাইনি? আমার লগর ওরা খাইন না নি? হ্যাঁ? লগর অগুইন্তে? আমার লগে বাপ ধরিও না গো, আমি সবতা জানি। হে, আমার লগে বাপ মারাইরায়, নানি, নানি, নানি লগর অগুইন্তে খাইন নানি। আউকাইয়া কইবো আমার। মুখ বন্ধ করো, মানষে হুনলে তো সমস্যা। কইছি নানি দুইটা মুরগি দেওয়ার কথা, দরকার অইলে একটা তুমি আস্তা খাইলিবা। ওই, ওই, একটা আমি আস্তা খাইলিমু। মুরগি কিওর? মুরগির টেকা দিলেই যার, মুরগি কই থাকি দিত? হ্যাঁ, টেকা দিলিছে নি? তে দেখি, টেকা দেও। টেকা থাকউক, বিয়ালা কইছি মুরগি দিতায়। মুরগি দুইটা আইনি। বাবা দেও। কাস্টমার কিতা আইতো না নি? আরো আইবো। ও, বুঝছি। ইতা দেখতে দেখতে তুমারে সাটায় পাইলিছে। ও ভাই, হাবগো, তুমারে ফু একটা দেই। হাবগো, হাবগো, হাবগো। যা, যা। আমার লগে বাউতাবাজি করিও না, আমার লগে বাউতাবাজি করিও না, আমি ইতা বুঝি, সবতা বুঝি। দেখো, মানষর লগে 14 নম্বরি করতে, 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 করতে শেষ। ইতার হারাম, হারাম। মানষর আড় বেন্তর পয়সা খালি টেকিয়া আমি নবো আর। কত বুঝে বুঝে, ইতা খারা লগে, খারা, হে, তারা ইতা। এরে, বেশি যুদি মাতো না নি, আমার লগর এরারে কইমু। কইমু তুমারে টুন্ডা বানাইয়া। ওই, ওই, কো, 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 কো। হ্যাঁ? আমি টুন্ডা, টুন্ডা, টুন্ডা। হ্যাঁ? টুন্ডা ইতা কই। দেখায় নি? তেলর বোতলো তেল চুরা পড়ি গেছে। তেল চুরা পড়ি গেছে। ভালা অইছে তেল চুরা পড়ছে। ভালা অইছে, হকল ফুড়ি তো পড়ো না কেনে তেল চুরা। আস্তে, আস্তে। তেল চুরা পড়উক। একবারে তেল চুরা, খেড়া ফুক, হকলতা যা আছে সবতা পড়উক। তেল, ইতা তেল কে দিত বে? কে দিত? তুইও জুটটা বাঁধছো, নানি, জুট বাঁধছো। হারামজাদা, আমারে পাপর ভাগিদার বানাইরা। ইতা বুলে তার লগে তুই কইতে পারস না, কিলা বললো? মুখ খোলা আছিল, এর লাগি পড়ি গেছে। মুখ খোলা আছিল তো তুমার মুখ অখন লাগাইলে না কেনে? আমার ছবি দেখে আমি বলে সিধা আলুয়া, আমি ওটা আলুয়া নাই। এরা আলুয়া জানি আমার আব্বা, আমার ওই ফিরালে বেটি ডালে। কইতেন, তো ওষুধ খেলে, নইলে ওটা তাবিজ টানি বলে দুইটা চারটা দিলে আমি ভালা অই যাবো। ঠিক আছে বাবা? অয়, অয় রে পুত, তুমি ভালা অই যাইবায়। বুঝছো নি কিতা? ও বেটা, ফিরানির বাড়িত মানুষ এমনে যাইন না। কত মানুষ যাইরা, লাইন ধরিলাইছইন। ইতা কিতা হুদা যাইরা নি? না। তে তুমারও কাম আইবো। আব্বা এমনে লইয়া যাইয়ার না তুমারে। দেখবায় নে তুমি ভালা অই যাইবায়। ফিরানি বেটি খুব ভালা। খুব ভালা ওষুধ দেইন, খুব ভালা তাবিজ দেইন। তুই কইলে না নি ওষুধ দিলে নি, সব ভালা অই যাইবো, সব কমি যাইবো গি, আমি ভালা অই যাইবো গি। আমি আলুয়া থাকতাম না আর। আব্বা, এরে, বেটি তো কইছে নি গেল, গলু দিতে হবো। ওটা নানি গলু দিবা জানি। বলো, বলো, দেখি। দেখে হিঙ্গালা গলে দিবা। টুস টুস মারবো, ভালা অইবো। পারে না রে ফুত, ইতা কইতো পারে না। ফিরানি বেটি এমনে কইছইন না বেটা, ইতা বাওনা দেওয়া লাগে, বুঝছো নি কিতা? দিলাইমু আব্বায়, আব্বায় গরু দিলাইমু রে ফুত। তুমি খালি ভালা অইযিতায় দেখি আব্বায় খালি দিতাম গরু। আর না কে কারে গরু দিলাইবো ইলা। এলে আব্বা, কিন্তু আব্বা, আমি আলু না আব্বা, তুমি আলু, তুমি ভালা নায়, পোতা। আচ্ছা রে বাবা, আব্বা আরুয়াউ ভালা। তুমি রে ফুত ভালা অইগেলে গিয়া। আব্বা আরুয়া থাকলে কুনু সমস্যা আছিল না। আমার যত দুঃখ রে ফুত, তুমারে লইয়া। আচ্ছা, আমার তো কি জানতে ধান্দাওয়ালা লাঠি থাকলে। আনছি বেটা, আচ্ছা। ই কিতা কর? আচ্ছা। দিমু নে আব্বায়, আছে ঘরো। আচ্ছা, আমি ঘুমাইতে করছি না নি। বাদে তো টুস টুস করে খাইমু। আচ্ছা, আচ্ছা, আচ্ছা। খাইবা রে। তুমি না খাইলে খাইতো কে বেটা? হ্যাঁ, মা তো আমি মিটে যাইব। তুমি আমার একমাত্র ফুয়া, বুঝছো নি কিতা? তুমি খাইতায়। হ্যাঁ, চলো, চলো। এই, ইনো কি করে? তুই ইনো কিতা করস? ইয়া আল্লাহ, সর্বনাশ করি দিছস। ফিরানি বেটি আমারে মারিলিবো। তুই গেলে নি অখনো? তুই তাড়াতাড়ি যা, তো উঠে। যা, ইয়া মালিক, দেখছো নি? হ্যাঁ? গাছর গুয়া পড়ের, ওলা তুকাইয়া নের, আইজ বা কি আমারে পিটি লইছে। আল্লায় জানে। চেয়ারম্যান সাব, আপনারে ইখানো একলা ডাকিয়া আনার উদ্দেশ্য একটা অইলো গিয়া, আমার বইনরে, শিক্ষিত বইন, সব সময় মোবাইলে মাতে। অখানর লাগি আমার এক বন্ধুই পরামর্শ দিলো যে ফিরানির বাড়িত লইয়া যাইবার লাগি। আমি গেছলাম, যাওয়ার পরে ফিরানিয়ে বিভিন্ন ধরনর জিনিস আমারে দেখাইলা। তাইন দেখাইলা যে তানর লগে মনে হয় পাঁচ সাতটা জিন্নাত ভর করছে এবং অখতা দিয়া তাইন কিছু অদৃশ্য কথাবার্তা শুরু করলা, যেগুলা আমরা বুঝরাম না। তাইন দেখাইলা যে এরা তানর আশেপাশে আছে, আমরা যা কইমু তা হুনরাম। অতা দেখাইয়া একটা ভয়ভীতি মোটামুটি সৃষ্টি করার পরে আমারে তাইন দাবি করলা যে গরু, ছাগল, মুরুগ, আঁশ যেতাউ পারি আমি দিতাম, দিলে যে অইযিবো, আমার বইন অগু ভালা অইযিবো। শেষ পর্যন্ত দাবি করছইন যে দুইটা মুরুগ অন্তত দিতাম, এক রঙ্গা দুইটা মুরুগ। ইগুন বুলে আবার রাইত 3টার সময় ছাড়া লাগে, নিয়া তিন ফতির মুখো। অউ ডরাইয়া না নি, বাদে আমি কইছি, আমি তো ছাড়তাম পারতাম নায়, আমি নগদ টেকা দিলাইছি। তখন তানর যে জামাই, তানর জামাইয়ে টেকাগুন লইলিলা, লইয়া কইলা, তাইন নিজে ছাড়বা। আমার বইনে যদিও বিশ্বাস করছে না, পরবর্তীতে আমি আমার বইনর কথাও বিশ্বাস করলাম। করিয়া দেখি হাছাউ তো, ইতা আসলে হাছা নায়, এরা তো আমরারে ঠগাঠগি করছে। ও, তুমার বইন যেন শিক্ষিত আছিল, অউ শিক্ষিতর পরিচয় অইলো কি, তুমারে যেন বারবার কইছে, তুমি কইলায় না নি, তুমার বইনে না করছে, না করছে, বারবার কইছে বুলে, "ইগু ভন্ড, ভন্ড।" আমার গেছে লাগে ভন্ড ঠিকউ আছে। দুনিয়াত ফিরানি আছইন নি, আইজ পর্যন্ত হুনছো নি বাবা, করোখান তা কও চাইন। না, ইখান তো আমি যতটুকু জানি যে এই যে জিনিসটা করছি, আমার মনে হয় ভুল অইগেছে। এখন আমি কিতা করতাম চেয়ারম্যান সাব? আমি আপনারে না জিগাইয়া তো কুন্তা করতাম পারাম না। আমার খেয়াল আছে একবার আমি যাইতাম কি, গিয়া আমার টেকাগুন উসুল করতাম। ইলা তো বউত মানুষ ইনো প্রতারিত অইবো। প্রতারিত তো অর, অউ যেন কিতা এগু বা আইজ দিনো পাইছলাম, বুঝছো নি কথা? অউ তার বাপ পুয়া একলগে আর, অয়, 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 বুঝছো নি কথা? সিধা লাখান। ও সিধা লাখান। অখন তারা অউ পানি পড়া, টানি পড়া, অতার উপরে নির্ভর করে। আমি কইবা তুমরা বালা ডাক্তরর গেছে যাও, বা ডাক্তরে চিকিৎসা করো, পীর আর ফিরানি অতা আছইন নি বা অউ দুনিয়াত? বড় পীর সাব বাদে আর আছইন নি ই দুনিয়াত পীর? অখন তো বুঝছি খান, কিন্তু কিছু মানুষ যায়, কিছু কাম না অইলে কিছু যায় নি, অউ বিশ্বাসে তো আমি যাই। ইতা তো অইলো ভন্ড, 10 খান মাতলো, 10 খানর মাঝে তিন খান হাছা অইগেলো, তুমি তাইন মনো করলায় অতাও হাছা। ও, জোরে বক মরে আর ও, ওতা, ওতা, বাড়ে। ওতা। বুঝছি। তে চেয়ারম্যান সাব, আমি আপনারে জানাইয়া থইলাম, আমি যুদি সময় সুযোগে একবার গিয়া তানরে আতে নাতে পাইলাই, তে কিন্তু ইটার একটা প্রতিশোধ আমি লইলিমু। না, না, তুমি বেজালো যাইও না। পয়লা তান গেছে কইবায় বুলে, "আমার ই জিনিসে কাম আইছে না, বা তুমি যে জিনিস দিছলায়, ইতা জিনিসে কাম আইছে না, তুমি তো ইতা ভন্ডামি কররায়। আমারে যে দুইটা মুরুগ নিছো, ডিম নিছো, অতা দিছি, অতা দিছি না নি, অউ যেন কিতা কিতি তুমি কইলায়।" নগদ টেকা নিছে, নগদ। অয়, অতা আমার রিটার্ন করো, আমার দরকার নাই তুমার ই ভন্ডামির দুনিয়াত আওয়াত। তুমি ফিরানি এগু বানাইলে আন্তাজি, কুনু কাম নাই, সাম নাই। আমার বইন তো বালা কথা কইছে বা, শিক্ষিত মানুষর লাগি তো শিক্ষিত জবাব দিছে বা। চেয়ারম্যান সাব, আপনার গেছ থাকি সুন্দর একটা পরামর্শ পাইছি। আটউক্কা, আপনারে লইয়া পুরা চা খাইলিমু। আচ্ছা, আও, আও। ইতা কুনু সময় করিও না গিয়া। ও কাসিম, কই যাইতে? অউ তো ফিরানি বেটির তেল আনাত। ওই, বেটি কুনদিন ফিরানি অইলো? ইতা ভন্ডামি তুমরা ছাড়ো। ইতা আমারে কও কেনে বা? মদরিছ চাচারে কইও। পাইলাই, মদরিছ মিয়ার লাগাল। কুন বেড়া তুমরা লাগাইয়া লইবায় বেটাইন? ও বা, ইতা আমার লগে মাততো না, মদরিছ চাচার লগে মাততো। আর মাইনষে লাইন ধরা তেলর লাগি, তেল নিতো, আমি যাইরাম গি, আমার লেট অই যায়। আচ্ছা যা, যা তোর মদরিছ মিয়ার বাড়ি, তোর ফিরানির বাড়ি যা। মাথা তো নষ্ট করি লিবায় হগিয়ে। তাই গেল কই? গেল কই বা, সোনা দেখরায় নি? আখতা ধরি দেখি ঘরো নাই। ই দেশ আমি তুকাই আইলাম, তাও নাই। আমারে কুন বিপদো ফালাইলো গো, যুদিন কুনুখানো যায়গি পরে তো মানষে আমারে উড়িয়া বিষ বার করবা, কত মানষর পয়সা কড়ি। ও চাচা, হ্যাঁ? আস্তা ই গাঁও তুকাই দিছি, চাচিরে তো পাইলাম না। আল্লাহ মাবুদ, কিতা করছো, অখন আমি কিতা করতাম? অখন আমি কিতা করতাম? মানষে আমারে উড়া দিব, উড়া দিব, উড়া দিব। দুইটা গরুর টেকা, গরু দুইটার টেকা রে, এরপরে এন্ডার টেকা, মুরগির টেকা, হকল টেকা তার গেছে। মারছে তো মারছে, বিপদো ফালাইয়া গেছে। অখন আমি কিতা করতাম? আমি কিতা করতাম? আমারে মানষে উড়িয়া বিষ লইলিবা। মানুষ যখন আইবা রাইতকু, তখন আমারে আইয়া তুকাইবা, তুকাইয়া আমারে উড়বা। ও চাচা, এখন কিতা করা যায়? মাইনষে যুদি আইয়া পায় না, তে আমরার অবস্থা কিতা অইবো? কিতা অইবো? কিতা অইবো? মানষে উড়ি আমরার বিষ বার করবো। অখন কিতা করা যায়? একটা বুদ্ধি বার কর। আর নাইলে বুঝরে নি, মানষর উড়া কুনুদিন খাইছস নি? খাইছস না, খাইলে বুঝবে রে। দেখি চাচা, আমি একটু চিন্তা করিয়া। কর, কর, চিন্তা কর। চিন্তা। ও চাচা, হ্যাঁ? আমার মাথায় কিচ্ছু কাম করে না বা। তোর মাথায় কাম করে না? না। তোর মাথায় কাম না করলে না কিলা অইবো? ভালা অইছে, এক কাম করি না কেনে? মানুষ আইলে কইবে যে চাচি গেছইন গি, আউড়ে দিলাইছইন। আর তান দায়িত্ব দিয়া গেছইন গি চাচারে, চাচা অখন ফির অই গেছইন। আর বাদে আমি তেল ফড়া, তাবিজ ফড়া দিমু, কিলা অইবো কও? কিতা করবা চাচা জানো নি? পিটা খাইবা আরো দুইটা বলন। হ্যাঁ? ওই, আমারও তো ঠিক। তে অখন কিতা করা যায়? ফির অইলে অইতো না, নানি? না। আয় রে কপাল রে। এখন কিতা করা যায় রে? আমারে তো চিন্তাত ফালাই দিল, বাগিয়া গিয়া চিন্তাত ফালাই দিল। চিন্তা রোগে ধরলো যারে, সে কি আর পরাণে বাঁচে রে কালা। একবার আসি গেলে না দেখি আর কালা, গেলে না দেখিয়া কই রইলে রে, শ্যাম চিকন কালিয়া কই রইলে রে, শ্যাম চিকন কালিয়া। ও কাসিম, কাসিম, আমার মাথা কাম করে, এক কাম করি, আমরাও বাগি যাই। আচ্ছা, নি। ওই, ওই। তে এক কাম করো, মানুষ আইবার আগে আমরা বাগি। ওই, ওই, আমি উড়া খাইলিমু, ওই। উড়া খাইলিমু, উড়া খাইলিমু। তালা লো, চাবি লো। তো আমি তালা চাবি লই। তালা চাবি লো। আরে বাবা। ই কিতা বে? ইটা গেলা কানো? ও বেটা, অনো উবা চাই। হ্যাঁ? ইটা দেখি তালা মারি ইটা বাগলা না কিতা? ইয়া আল্লাহ। এই, ও বেটা, বাইরে আইস না বে। ওই যে তালা মারি বাগছইন মনে কয়। আমার তো সারা সর্বনাশ করি লইছে। হ্যাঁ? হ্যাঁ, তোরে চিকিৎসা করবা লাগি দুইটা গরু দিলাম। ইটা গেলা কানো বা? হ্যাঁ? এই, ওই নাই নি রে কোনো গরু। হ্যাঁ? ইটা গেলা কানো? হ্যাঁ? কেউ নাই নি বে ই বাড়িত আর? হ্যাঁ? অত মানুষ থাকতে ইটা মনে হয় বাগি গেলা না কিতা? হ্যাঁ? লাল গরু দিলাম, দলা গরু দিলাম, সবটা দিয়াও তো আমার সারে সর্বনাশ। আমার ফুয়া তো আর কমলো না, বালা অইলো না। ইতা মনে কয় বাগি গেছইন গিয়া। হ্যাঁ? মানষে তো ঠিকউ কইছিল, ইতা ভুয়া। অখন তো দেখি আর সবটাউ হাছা। হ্যাঁ? ফিরানি টিরানি উদা। বিশ্বাস করিয়া আমার তো সাড়ে সর্বনাশ অইগেলো গিয়া। আরে আব্বা, মনে মনে তার আগে থেকে ফাঁকা নেই। ও বাড়ি, কিতা শিখছিলেন ওনারা? মনে হয় বাড়ি মাইল ধরা নাই। হ্যাঁ? আচ্ছা। দেখি, দেখি, দেখি। ফাঁকানিত নাই রে ফুত। ওই দেখ তালা মারিয়া ইতা বাগছইন। ইতা ফাঁকাইতা কেনে গিয়া? হ্যাঁ? নাই নি বে এই দেশো মানুষ গরু? হ্যাঁ? একটা মানুষ নাই। হ্যাঁ? কিতা অইছে বা? কিতা অইছে? হ্যাঁ? বউ তো কো, ফিরানিরে বিশ্বাস করিয়া গরু দিছলাম দুইটা। হ্যাঁ। ও আমার প্রতিবন্ধী ফুয়াগুর লাগিয়া কইছিল ইতা ঠিক অইযিবো গিয়া। হ্যাঁ, বেটি লগে বুলে কিতা লাগাইল আছিল। অখন দেখি বেটির ঘরো তালা মারা। আর কওয়া লাগতো না চাচা, সব বুঝিলিছি। এ আরিফ, জি। হুনি যা। ও নয়, ও যে তোরে এক ঘটনা কইছলাম না নি, আমার বইনরে লইয়া আইছলাম যে ফিরানির গেছে, ও অইলো গিয়া ফিরানির বাড়ি। আর অনো আওয়ার পরে আমার বইনে আমারে সবটা ভাঙ্গিয়া কইছে, আমার বইনে আমারে কইছে, এই, এই, ইগু কিতা বা? হুনো? পাগল না। আমার বইনে আমারে কইছে কিতা জানো নি? কইছে ই বেটি ভুয়া, বেটি ইতা হানোকা কর। তাইর কথা দেখি হাছাউ অইগেছে। আমিও মনে মনে বাদে সন্দেহ করছি। আমারে কইছিল দুইটা মুরুগ আইনা দিবার লাগি, ইতা বুলে চালান ছাড়া লাগে। বাদে আমি আর দিছি না, আমার বইনর কথায় আমি আর ইগুন আর দিছি না। তবে আমি চেয়ারম্যানরে জানাইয়ার আছি ঘটনাটা। কইছি কুনুদিন যুদি ইতারে ধরা পড়ে, তে কিন্তু আমি ইতার শেষ দেখিয়া দিমু। আইজ তো আইয়া দেখি হাছাউ বা, হাছাউ ইতা মনে হয় বাগি গেছে। বাগি গেছে, তালা মারা। ঘরো তো তালা মারা দেখরাম, হ্যাঁ? ও ভাইসাব, হ্যাঁ? আমি আরেকবার আইয়া দেখছি, ও ওলা তালা মারা, অখনো আইয়া দেখি আর তালা মারা। আপনে গরু দিলাইছইন নি তারারে? ওই, ওই, গরু দিলাইছি। এ হে, গরু দিলাইছইন তে তো আর ইতা থাকবো কই? গরু বেচিয়া খাইলিবো, ইতা তো লইয়া গেছে কি মনে হয়, গরু লইয়া বাগি গেছে। গরু লইয়া বাগি। দুইটা, দুইটা আসছি, গুলো গরু বড় বড়। বলে, বলে, দুইটা দিছো নি, ইতা আরো দিলায় না কেনে? আরো দিলায় না কেনে? ইতা আগে বুঝতায় না নি? আমার বইন কুতায় আমারে বাঁচাইয়া, নাইলে আমি কিন্তু ছাগল দিবার খেয়াল আছি। তারা কইছিল ছাগল দিতাম একটা। আমি বুঝছি না রে বা ভাইসাব, না বুঝিয়া ই সাড়ে সর্বনাশ কাম করছি, বুঝছো নি কিতা? আমার ফুয়া তো আর বালা অইলো না। আচ্ছা, এই, আরিফ, তুই যা চেয়ারম্যানর বাড়ি, গিয়া চেয়ারম্যানরে লইয়া গিয়া যা। দৌড় দে, দৌড় দে। আচ্ছা, হুনো, আমি চেয়ারম্যানরে হুনাইয়ার আছি ঘটনাটা, না নি? চেয়ারম্যান আইলে, চেয়ারম্যানরে সবটা কইবায় ভাঙ্গিয়া, ঘটনা কুনটা লুকাইও না, চেয়ারম্যান ইটা দেখিয়া দিবা। আমারে কইছইন আমি আতো লইতাম না আইন, আর নাইলে আমি আরো আগে এইটারে ঝামেলা ইটা শেষ করিলাম, আর বাঁচতে পারবো না অনেক। কিতা বে, ইবা অত চিক চিকান শুনা যায় কিতা বে? ইয়াল্লা, ইয়াল্লা। ভাইসাব, আমার যে কষ্টর টেকা, আমি বউত কষ্ট করি টেকা মিলাইছি, মিলাইয়া কই গরু দিলাই দেন, গরু দিলাই দেন, তো আমার ফুয়া গুতা বালা অই যাউক গিয়া, আমার একমাত্র ফুয়া। বালা অইছে, তে আপনে আর অ্যাকশন। বালা অইছে, তে আপনে আর একটু কষ্ট করি গরু না দিয়া নগদ টেকা দিলাইলা না কেনে? গরু ইগুন লইয়া যাইতো, কত কষ্ট করবো তারা, বেচিয়া নায় বাদে টেকা পাইতো। নগদ দিলাইলে তো নগদ বাদশা অইগেলো নে তারা। আপনারাও অউ পীর ফকির অকলরে বিশ্বাস করি করি যেটা মনে কয় ওটা দান করিলাইন। বালাইলা চিন্তা করইন না যে কুনগু হাছাউ পীর আর কুনগু ভন্ড। ভন্ড যেগু, অগুরে হকলে দান করইন। আচ্ছা, পীরে কুনুদিন কুন্তা খুজে নি, কুন্তা চায় নি, কও চাইন, ভন্ড যেটা। অতায়ও মানষর গেছে চায়, টেকা চাইবো, অতা চাইবো, হতা চাইবো। পীরে কুনু সময়, অরিজিনাল পীর যেরা, এরা কুনু সময় ইতা চাইতো নায়। ফুয়াগুরে লইয়া বড় কষ্ট করিয়া বিপদো যেউ পড়ে, ভাই, কে বুঝে? ও, চেয়ারম্যান সাব আইছইন। আসসালামু আলাইকুম, স্যার। ওয়ালাইকুম সালাম। আমি দৌড়িয়া আইলাম বা, অনো মাঝে হাউক চিক শুনিয়া তুমরা। আর কইন না রানী, হাউক চিক শুনিয়া তো আমরাও আইছি। ঘটনা কিতা অইছে জানো নি? হ্যাঁ। অউ দেখউক্কা, তালা মারিয়া নু বাগি গেছে ফিরানি, ফিরানির লগে ফিরানির জামাইও। কিওর ফিরানি আর ফিরানি? তুমরা হকলটিরে কইলাম বুলে বে, পীর আছইন নি বে ই দুনিয়াত, ফিরানি আছইন নি বে ই দুনিয়াত? তুমরা ইতা জিনিস বুঝো না রে বা। আমি তো চেয়ারম্যান সাব, আমিও তো পয়লা ভুল করিলিছলাম, আমার বইনর কথায় আমি নাই বুঝলাম। বাদে আপনার লগে বুঝিয়া তো আমি আর ইতা লগু ছাড়িছি। একবার কইছলাম না নি আপনারে যে আমি অতারে একটা শাস্তি দেই, আপনে না করলা। এখন অউ যুদি দিলাইতাম, তে আইজ আর বাগতো পারে না, অউ দেখউক্কা, তারার দুইটা গরু লইয়া গেছে। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ই কিতা কও বে? ইলা অত বাটপার নি বে ইতা? গরু কিলা দিলাইবা দুইটা? তুমি অত মুরব্বি মানুষ, একটু বুঝ নাই নি তুমার মাঝে? বুঝছি না চেয়ারম্যান সাব, বুঝছি না, বুঝলে কি আর গরু দিলাই? বেটা নু বিপদো পড়ি গেছে, অউ নু অগুরে লইয়া, অউ দেখউক্কা, ই এগু প্রতিবন্ধী নানি। ও বা, তানরে রাস্তাত পাইয়া আমি কইছি ডাক্তরর কাছে যাইতা, তাইন নি বেটির কাছে আইন কিবা? আহারে, ঠিক আছে। চেয়ারম্যান সাবে যখন কইলা, তে আর ইবা আইলা এখানে। তুমি তাই নো রে বা, অখন কিতা করা যায় চেয়ারম্যান সাব? তারা আমারে জাড়ি জুড়ি দিয়া আইছে, তারা অনো আইতো, অনো আইতো। আমি কইলে বা যাও, যাও, তুমরা ফিরানির বাড়ি গিয়া, তুমরা বালা অই যাও গিয়া। ই দুনিয়াত যেন যত ডাক্তার অকল আছে, ইতা লেখাপড়া করি ডাক্তার অইছে, বুঝছো নি কথা? ইতা মানুষরে সুস্থ করার লাগি। আর ইতা কইতে গিয়া আইয়া ফু ফা দিয়া তার মানুষ বালা করলি, তো দুনিয়াত আছে নি বা শুনা অকল। অখন কিতা করা যায়, চেয়ারম্যান সাব, কিতা করতাম? অখন আর কিতা করতায় রে মনা অকল? তুমার তাহলে সবরে কইরাম, থানাত গিয়া একটা জিডি করো, আর আমি দেখরাম ইতা কই গেছইন। বুঝছো নি কথা? চেয়ারম্যান সাব, থানাত গিয়া আর কিতা করতাম? থানাত গেলে কিতা আমার গরু দুইটা দিলাইবো নি? যেখান আমার কপালো আছিল, অখানউ ঘটিছে। কিতা করমু আর আমি? চেয়ারম্যান সাব, এরারে আর বুঝাইয়া পারতা নায়। আপনে তো আগেও বুঝাইছলা, আপনার বুঝ তারা কিতা মানছে নি? এখন আপনে যতউ বুঝাউক্কা, এতে আর মানতো নায়। তারা যেখান বুঝছে অখানো, তারার গরু যখন নিছেগি, তারা শান্তি পাইলিছে, ঠিক আছে। আর তুমাতানরে এখান কথা কই, যে কুনু সময় একজন বুঝদার মাইনষে যুদি কুন্তা কয়, ই কথাটা আমলো নিও রে বা। তুমিতাইন অউ যুদি চেয়ারম্যান সাবর কথা আগে হুনিলিতায়, তে আর ই বিপদো পড়ো না, আর অখন আর ই ঝামেলাটা বাড়েও না, হি? ও বা বক্কর, রাস্তাত পাইয়া তারারে অজাতর বুঝানি বুঝাইছি যে ই বেটিয়ে নামাজ কালামও পড়ছে না, ই বেটি ফিরানি অইবো কই থাকি? আর ফিরানি আছে নি বা ই দুনিয়াত? জি অয়, চেয়ারম্যান সাব, আপনে হাছা কথা কইছইন। নমাজ নাই, রোজা নাই, আল্লাহ বিল্লার কুনু লগ নাই। ইতা ফিরানি অইবো কিলা বা ইতার ডাক আল্লায় হুনবা কিলা? আর যে মানুষর ডাক আল্লায় হুনতা নায়, হে আবার মানুষরে শেফা দিবো কিতা, আর মানুষর কমবো কিলা বেমার আজার? অতায় ঝাড় ফুক দিলে কিতা কমবো নি? অউ কাণ্ড জ্ঞান খান আমরার মাইনষর মাঝে নাই। আমিও বিপদো পড়িয়া যে সময় অনো আইছলাম, আসলে আমারও মাথায় কাম করছে না। এখন আমি বুঝরাম, ই জিনিসটা তো আসলেও ভুল। মাইনষে যুদি একটু চিন্তা করি দেখে যে মানুষর গেছে অজু নাই, গোসল নাই, নমাজ নাই, হি মানষে আবার ঝাড় ফুক দিবো কিতা আর কমবো কিতা? এরলাগি আইজ থাকি আমরা সব সচেতন অওয়া দরকার। অউ ধরনর মানুষর গেছে যাইমু কুনটার লাগি, যারার গেছে ধর্মীয় কুনু জ্ঞান আছে, ধর্মীয় শিক্ষা আছে, যারা ধর্মরে ডরায়। নমাজ নাই, রোজা নাই, ইতায় তো ধর্মও মানে না বা, অধর্মর কাম করে, আর অধর্মর কাম যেন করে অয়, ইনো কিতা বালা কুন্তা আশা করা যায় নি? এরলাগি ফির ফকির যেসারে ফির ফকির কইলে অইতো নায়, ফির ফকির সব অইতেও পারতো নায়। ফির ফকির অইতে গেলে নিজে পবিত্র অইতে অইবো এবং তার কথা আল্লায় হুনবা। আমরার এখন চিন্তা করা দরকার, ফির ফকির চিনিয়া চিনা দরকার, আনা চিনিয়া খালি ফির ফকির কইলে অইতো নায়। কিতা কইন চেয়ারম্যান সাব? না, ঠিক আছে, তুমার কথা 100% ঠিক আছে।